వరంగల్ నగరంలో వరదల పరిస్థితి పరిశీలించడానికి వచ్చిన మున్సిపల్ మంత్రి కేటీఆర్ నగరంలో పర్యటించి పలు కీలక నిర్ణయాలు తీసుకున్నారు. రాబోయే నెల రోజుల పాటు స్పెషల్ డ్రైవ్ నిర్వహించి నాలాలపై ఉన్న ఆక్రమణలు తొలగిస్తామని మున్సిపల్ శాఖ మంత్రి కేటీఆర్ ప్రకటించారు. వరద నీటి ప్రవాహ నాలాలు, మురికి నీటి నాలాలపై ఉన్న ఆక్రమణలు గుర్తించి వాటిని తొలగించే కార్యక్రమం నిర్వహించడానికి వరంగల్ అర్బన్ కలెక్టర్ నేతృత్వంలో కమిటీని నియమించారు. భారీ వర్షాలు, వరదల వల్ల దెబ్బతిన్న ప్రాంతాల్లో రహదారులు, ఇతర మౌలిక సదుపాయాల పునరుద్ధరణకు తక్షణం 25 కోట్ల రూపాయలు మంజూరు చేస్తున్నట్లు ప్రకటించారు. వరదల వల్ల జరిగిన నష్టంపై అధికారులు పూర్తిస్థాయి అంచనాలు రూపొందించిన తర్వాత అవసరమైనన్ని నిధులు మంజూరు చేస్తామని వెల్లడించారు. కేసీఆర్ ఆదేశాల మేరకు ఇతర మంత్రులు, ప్రజా ప్రతినిధులతో కలిసి నిన్న నగరంలో పర్యటించిన కేటీఆర్ నిట్లో అధికారులతో సమీక్ష నిర్వహించారు. నగరంలో పర్యటించిన సందర్భంలో దాదాపు అన్ని ప్రాంతాల ప్రజలు ఒకే విషయం చెప్పారని, నాలాలపై ఆక్రమణల వల్ల వరద బయటకు పోకపోవడంతో రోడ్లపైకి నీరొచ్చిందని, జనావాసాలు జలమయమయ్యాయని చెప్పారని, క్షేత్రస్థాయిలో కూడా అదే కనిపించిందని అన్నారు. నగరంలో అనేక చోట్ల నాలాలపై ఆక్రమణలు ఉన్నాయని, వాటిని తక్షణం తొలగించాలని, ఈ విషయంలో రాజీ పడేది లేదని, రాజకీయ ఒత్తిళ్లు ఉండవు అని కేటీఆర్ స్పష్టం చేశారు. ఇక వరంగల్లో భారీ వర్షాలు, వరదలు అనే సమాచారం సీఎంకు ఎంతో ఆందోళన కలిగించిందని అన్నారు. తెలంగాణలో హైదరాబాద్ తర్వాత అతి పెద్ద నగరమైన వరంగల్ దెబ్బతినకూడదని భావించి మంత్రులు, ఎమ్మెల్యేలు, అధికారులతో ఎప్పటికప్పుడు మాట్లాడి పరిస్థితిని సమీక్షించారని పేర్కొన్నారు. ఏమాత్రం ప్రాణ నష్టం కలగకుండా సహాయ చర్యలు ముమ్మరం చేయాలని మార్గనిర్దేశం చేశారు. ముఖ్యమంత్రి సోమవారం స్వయంగా వరంగల్ రావాలనుకున్నారని, కానీ సహాయక చర్యలకు ఆటంకం కలుగుతుందనే ఉద్దేశంతోనే రాలేదని, ఇక్కడ పరిస్థితిని చూసి సీఎంకు నివేదించామని చెప్పారు. తక్షణ అవసరాల కోసం 25 కోట్ల రూపాయలు మంజూరు చేసిన ముఖ్యమంత్రి అధికారులు పూర్తి స్థాయి అంచనాలు రూపొందించిన తర్వాత ఎన్ని నిధులు కావాలన్నా ఇస్తామని చెప్పారని పేర్కొన్నారు. అధికారులు యుద్ధ ప్రాతిపదికన చర్యలు చేపట్టాలని ఈ సందర్భంగా మంత్రి కేటీఆర్ చెప్పారు.